స్టవ్ చూసారండి, 4 స్టవ్ 4 ఉన్నాయి చూసారా. కానీ నేను ఇది కొని సంవత్సరం అయిపోయిందండి. అయితే నేను అందరిలాగే అవి ఉన్నాయి కదా, ఇవి అస్తమానికి నిమ్మకాయతో తెగ తోమేసేదాన్ని అండి. తోమేసి పెడితే ఎంతంటే ఒక 3 రోజులు 4 రోజులు ఉంటుంది ఆ కలరు, మళ్ళీ కలర్ చేంజ్ అయిపోతుంది. అందుకని చెప్పేసి నేను ఇంకైతే మామూలుగా గిన్నెలు తోముకున్న సబ్బుతోనే తోమేసుకొని మళ్ళీ స్టవ్కి పెట్టేసుకుంటానండి. మా కిచెన్ చూసారా, ఇదండి మా కిచెను. అందుకనేసి నేను మామూలుగా గిన్నెలు తోముకున్న సబ్బుతోనే నేను తోమేస్తానండి. తోమేసుకొని పెట్టేసుకుంటున్నానండి. అస్తమానికి నిమ్మకాయతో తోమి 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 నాకు ఇసుకొచ్చిందండి. అందుకని ఈ సబ్బుతోనే తోమేసుకుంటాను. ఇది స్టవ్ కడుక్కోనందుకండి. అదే బేకింగ్ పౌడర్ ఉంటుంది కదా, బేకింగ్ పౌడర్ వేసుకొని తర్వాత సర్ఫ్ వేసి నీళ్ళు ఎప్పుడు తయారు చేసుకుంటానండి. కానీ 2 రోజుల పంపు పాడైపోయింది, అది రావటం లేదు. బాటిల్ ఇప్పుకొని దాంతో తోమడం వస్తుంది. అందుకని చెప్పేసి ఇంకా అది వదిలేసాను. ఇదండి మా స్టవ్.